저 됐어요. 흑백 요리사 가게 먹어본 사람 됐어요. 평일 낮 주차장이 꽉 찼지만 있긴 있어요. 캐치 테이블 원격 줄서기 했어요. 1시간 반 정도 기다렸습니다. 송파 하남점은 저녁에 고기도 파는 것 같더라고요. 저는 근본 메뉴인 돼지곰탕과 김치만두를 시켰습니다. 그런데 테이블 주문 내역 보니 전 사람들도 다 같은 메뉴. 깨깨깨. 테이블이 널찍하고 간격도 넓어서 쾌적했어요. 요새 이런 맑은 돼지곰탕 많이 먹어봤는데 미쉐린의 맛은 어떨까 너무 궁금했어요. 바로 후기를 말씀드리면 고기가 엄청 부드럽고 맛은 있는데 다시 웨이팅해서 먹을래? 하면 글쎄입니다. 제가 먹어본 비슷한 집으로 신당 미수국밥, 성수 돼지곰탕 하우도 맛돌이랍니다. No waiting!